กมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีบริการสาธารณะวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ พระมหาเถระครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นศรัทธาญาติโยมตี้ก่ำลังติดต๋ามฮับชมและฮับฟังตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้เข้ามาแล้วได้กดแชร์ หนึ่งแชร์หนึ่งบุญ ส่งสัญญาณเสียงธรรมสู่เปื้อนๆ ส่งความสุขโดยเสียงธรรมหื้อกับเปื้อนๆ ในกลุ่มเฟซบุ๊กไลฟ์ของท่าน รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป วันนี้เจ๊านี้ก็อากาศฮู้สึกว่าพระพิรุณโปรยปรายลงมา เมื่อตี 5 ตี 5 ป๋าย หนักพ่อง ต๋อนนี้ก็เริ่มสั่งซาลงไป หลายพื้นตี้ก็คงจะเจออยู่ ออกบ้านออกจอง ไปก๋านไปงาน ก็จะไปลืมตระเตรียมอุปกรณ์ป้องกั๋นตั๋วเอง บ่ว่าจะเป๋นจ้องหรือร่ม เสื้อกั๋นฝน เตรียมไปตวยเน่อ เผื่อไปโดนฝน ไปฮ่ำฝน ก็จะได้สะดวกสบาย แล้วก็ดูแลสุขภาพกั๋นตวย เถิงแม้นว่าโรคระบาดจะสั่งซาหายไปเกือบตี้จะเข้าสู่ภาวะปกติ แต่ว่าโรคอื่นๆ ก็ยังมามีอยู่ ฉะนั้นดูแลร่างก๋ายสุขภาพหื้อดี แล้วก็ช่วงนี้เป๋นช่วงหน้าฝน ด้วยความเป๋นห่วง ยุงลายก็เริ่มอาละวาด ไข้เลือดออกก็มี ตังใดก็ดีระวังเน่อ บ่ว่าจะเป๋นโรคไข้เลือดออก บ่ว่าจะเป๋นโควิด บ่ว่าจะเป๋นไข้หวัดไข้หยังก็จ้าง หื้อมันหนีไปไก๋ๆ บ่ต้องเข้ามาใก้ แต่ก๋านจะหื้อมันไป เฮาก็ต้องป้องกั๋นไว้ ช่วงนี้ฝนตกติดต่อกั๋นนัก กะโล่งกะลากะล็อกก๊อกแก๊กเนาะ มีเวลาอยู่ก็เตียวแอ่วต๋ามบริเวณบ้าน อันไหนตี้น้ำมันขัง ก็ไปคว่ำไปตุ๊บขว้าง อันไหนตี้มันจ๋ำเป๋นก็ลงเป๋นขยะเหียเน่อ ตลอดจ๋นตังน้ำแจกงแจกันตี้เฮาใส่ไว้ ถ้ามีทรายอะเบทก็ใส่เข้าไป ถ้ามันบ่มีก็หมั่นเปลี่ยนหมั่นล้าง ทุกอย่างป้องกั๋นได้ ถ้าเฮาร่วมใจ๋กั๋น แต่ถ้าอะหยังก็ไปเป่งไปป่อยหื้อกับ กะเดี่ยวตังเทศบาลเขาตึงมา กะเดี่ยวหมู่ อสม. เขาตึงมานี่นะ โอ้ เผื่อเปิ้นจะมา มันจะมีก้าบ้านเฮา เอาบ้านเฮาไว้ก่อน ดูแลของเฮาไปในตั๋ว ช่วยเหลือตั๋วเองไปก่อน อัตตาหิอัตตโนนาโถ ถ้าไปรอเปิ้นอะหยังก็อ้าปากเหมือนนกจอกเนี่ย บ่แล้วสักเตื้อ อันนี้ก็ฝากไว้เน่อ กับอี่ป้ออี่แม่ญาติโยมศรัทธาสาธุชนเฮา จ้วยกั๋นคนละไม้คนละมือ ก็จะป้องกั๋นโรคระบาดโรคภัยไข้เจ็บ เปื้อสังคมเฮาจะมีความสุข จึงขอฝากไว้กับญาติโยมศรัทธาครูบาอาจ๋ารย์ทุกท่าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนา จ๊างเจ็ดหัวบัวปันกาบ แต่ว่าเตสนาไปเถิงผูกตี้ 5 จบไปนึ่งต๋อน วันนี้ก็จะต่อเป๋นต๋อนตี้ 2 เรื่องราวเนื้อหาสาระ แต่ว่าก็ยังบ่เถิงตี้โพธิสัตว์เจ้าก่ำลังเดินต้าเดินตาง เปื้อตี้จะไปเซาะหาจ๊างเจ็ดหัวบัวปันกาบ ด้วยความวิริยะอุตสาหะ บ่ท้อถอยในปัญหาอุปสรรคต่างๆ ดั้นด้นไป ไปเจอด่านอันใดตี้ไหนก็แก้ปัญหาไปเป๋นเปาะ เป๋นเปาะ เป๋นเปาะ ไปจ๋นเถิงบัดนี้ ไปเถิงยังแดนตี้ยักษ์ ซึ่งทีแรกก็ซ่อนตั๋วไว้ แต่กลิ่นมันออกมา ยักษ์สาบกลิ่นก็ปากั๋นเซาะหา จ๋นไปปบไปปะ จะทำอันตราย โพธิสัตว์เจ้าก็เอาหมากกำหรือหมากนับตี้ป้อฤๅษีได้มอบหื้อ ก็เอามายกใส่เกล้าใส่หัว น้อมรำลึกเถิงบุญคุณ แล้วก็เจิญบุญเจิญคุณบารมีธรรมสิ่งศักดิ์สิทธิ์ต่างๆ มาจ้วย ก็รอดป๊นไปเป๋นตี้เป๋นตี้ จ๋นกระทั่งต๋อนนี้ยักษ์ก็บ่สามารถจะเยียะหยังหื้อได้ ใจ๊อันใดมา โพธิสัตว์เจ้าก็ปราบปรามได้หมด จ๋นยักษ์ก็ยอมสิโรราบ เลยเยียะหยังบ่ได้ ก็ถามว่าต้านมาเยียะจาใด มีความประสงค์อันใด โพธิสัตว์เจ้าก็บอกเรื่องราวต่างๆ หื้อ ณ ต๋อนนี้ยังอยู่กับยักษ์อยู่ ยักษ์จะบอกตางไป จะไปปบไปปะใส่จ๊างเจ็ดหัวบัวปันกาบก่อ แล้วจะเยียะจาใด ก็ติดต๋ามฟังกั๋นไป อันเนี้ยญาติโยมตังหลาย เนื้อหาสาระอย่างตี้โพธิสัตว์เจ้าเฮาดั้นด้นป่านะ ไปปะตั้งแต่ด่านแรก ไปปะใส่พราน ไปปะใส่คนตุ๊กข์ทรมาน ไปปะใส่จ๊างอย่างต่างๆ ถ้าเป๋นอย่างเฮาเนี่ย เฮาก็ต้องถอยละ โอ้ บ่ไปละ แต่ผู้มีบุญหรือผู้มีผญาปัญญา ต้องหาตางแก้ ปัญหาทุกอย่างมีตางแก้ อย่างเฮาหันข่าวสารต่างๆ ในปัจจุบันเนี่ย บางครั้งเรื่องมันน้อยเดียว เรื่องบ่เป๋นเรื่อง แต่ด้วยความตี้คนเฮาบ่าเดี่ยวนี้ ความอดทนมันมีน้อย ไปสร้างเรื่องสร้างราวต่างๆ ขึ้น ลองใจ๊วิริยะความเพียรอุตสาหะไป ใจ๊ขันติธรรมพ่อง และก็ใจ๊ปัญญาธรรมพ่อง ประกอบกั๋นไปหลายๆ อย่าง แม้แต่อย่างเปิ้นจะพิจารณาโต้ษนะ เปิ้นยังใจ๊มาตรานั้นมาตรานี้ประกอบกั๋นโลด กว่าเปิ้นจะตัดสิน จะไอ้นี้ผิดลูก เอาไปขัง เปิ้นว่าโลด ต้องไปดู ไปผ่อกั๋น อันนี้ก็เช่นเดียวกั๋น เฮาต้องมีความวิริยะอุตสาหะพากเพียรไป จ๋นสุดท้าย ถ้ามันบ่ไหว มันบ่ได้ นั่นก็ถือเป๋นเรื่องของกรรมของเฮา ฉะนั้นต๋อนนี้ไปเจิญจวนทุกท่านได้ติดต๋ามฮับฟังเน่อ พระธรรมเตสนา จ๊างเจ็ดหัว บัวปันกาบ ในต๋อนตี้ 2 ของผูกตี้ 5 แล้วกำเดียวต๊ายรายก๋านก็ก้อยมาเอิ้นมาตั๊กมาต่อกั๋นในต๊ายรายก๋านทั้งตางเฟซบุ๊กไลฟ์ และก็ตางสถานีวิทยุตวย ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา จ๊างเจ็ดหัวบัวปันกาบ ลำดับมาแถมเน่อเจ้า ผูก 5 ต๋อน 2 แล้วเล่าขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟัง ต่อไปไปหน้านี้แลนา ปุณณติวะเส กันวันลุนรุ่งเจ๊า พญายักษ์เจ้าปุรี อาจยามนี้บ่จ๊า หื้อไพร่ฟ้าประจา คนต่างต๋าห้าวหาญ ตังอำมาตย์แก้มเมือง โยธาเรืองมวลหมู่ มาพร้อมอยู่เร็วปัน แล้วก็มาไขปันบอกเล่า หื้อฮู้เก๊าต๋ามมี ว่าจักปันเดีย ว่าจักปันจ๊างดีผาเสริฐงามล้ำเลิศเจ็ดหัว ตังดอกบัววิเศษแก่เจ้าน้อยเนตรกุมาร แถมสมปานเตื่อมกำ หื้อล่วงล้ำอนตราย ยักษ์ตังหลายมวลหมู่ ต่างพร่ำฮู้หันต๋าน เขาปากั๋นโห่ฮ้องสนั่นก้องธรณีเจ้าปุรี ยศใหญ่ก็แต่งใจ๊เร็วไว หื้อเสนาในนำเอาจ๊างตั๋วเอกอังเจ็ดหัว กับดอกบัวปันกาบหอมสราบอานา รีบนำมาบ่จ๊าหันต่อหน้าบัดเดี่ยว แล้วรีบเร็วยกยื่นโดยใจ๋จื้นยินดี หน่อมุนีบุญกว้างต๋ามใฝ่อ้างคะนิงหมาย แล้วยื่นถวายเครื่องใจ๊มีกุณใหญ่หลายประก๋าน คือหน่อโพธิญาณตี้ไว้เก็บเมียดไว้กับต๋นก็มีหั้นแลนา ตะมัฏฐัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าหันบาทถ้อยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ยักขราชาโพธิสัตตัสสะ อเนกานิ วิเศษภัณฑานิ อัฏฐาสิ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนพญายักษ์ใหญ่มีใจ๋ใฝ่เจยบาน หื้อจ๊างสานเผือกแก้วงามเลิศแล้วเจ็ดหัว ตั้งดอกบัววิเศษแก่เจ้าน้อยเนตรบุญมี ซ้ำแถมของดีกูณใหญ่แก่เจ้านาฏไทยหลายประก๋าน คือว่าดาบเจียงคาน ใจ๊จ๊าผาบปืนฟ้า สลีกัญไชย ธนูเตรียมใจ๋วิเศษ ปืนติ๊บเต๊ดเจียงจีน ยิงดอยหินลูกใหญ่ปังย้อยได้บัดเดียว ปืนจักเหลียวปิ๊กปอกไหวนาออกขึ้นมา ต๋ามผาถนาจักใจ๊อาจผาบไขว่ปัทวี ตังน้ำต้นกันตีวิเศษ หยาดลงเขตดินทราย จักเกิดก๋ายเป๋นน้ำหนองจุกำตันใจ๋ ไหลเร็วไวละลาด เสิกก้อยกาดบำไว เถิงหยาดหลายรังเรือ หยาดหลายเตื้อหลายเตียง น้ำยังมีดังเก่า บ่แห้งเล่าเสียไหน เจ้าหอใจ๋ยักษ์เฒ่าก็ยื่นแก่เจ้าบุญนา คือขุคือหน่อคุณธรรมเลิศแล้ว ตังขะอุบแก้วเจียงจีน ต๋ามอาจิณใคร่ได้ยังเครื่องใจ๊อันใด คือเงินคำใส่เสื้อผ้า ตังเครื่องงาอลังก๋าน ตังโภชนะอาหาร ข้าวน้ำอาวุธพร่ำนานา ตังผังกาผาสาท ตังเครื่องราชครัวทรงกัณฑ์ ประสงค์ใคร่ได้หื้อกึ๊ดไขว่อธิษฐาน บ่ปอนานแต่ไซร้ จกออกได้ดังใจ๋ จักเต้าใดก็แล้ว บ่กลาดแคล้ววิดวาม ย่อมสมต๋ามใฝ่เอื้อ มีจุเมื่อดิหลี เจ้าปุรียักษ์ใหญ่ มีใจ๋ใฝ่คุณนาก็วางลา ปงขาดหื้อเจ้าน้อยนาฏบุญมีก็มีหั้นแลนา ตี้นี้จักวรรณนาจะกล่าว เถิงด่านดาวต่างไปจากเวียงใจ๋ เต๊ต้องโขงเขตห้องปาราณสี เถิงดงเรป่ากว้างตี้ยักษ์อยู่สังอาศัย หนตางไก๋แต่โสดหลายร้อยโยชน์กะนานา เป๋นดอยผาห้อมห้วยเหว ลิ่งจุยดงดาน คนสามานโลกใต้จักเตียวไต่ผายพาน 7 ปี๋ 7 เดือน 7 วัน จึงรอดเถิงเมืองยอดยักขา ส่วนมนอพุทธาหนุ่มเนา ได้ไต่เต้าผันผายบ่เมินลายสักกาก 5 วันหากเป๋นตรา ย้อนเตวดามวลหมู่อันตั้งอยู่ดงขวาง เยาะหนตางป่าไม้ หื้อไปรอดได้เร็วปัน ก็มีหั้นแลนา กั๋นกาละกวนมาไขว้หน่อพระตี้ไหว้บุญมี ก็อัญจุลีก้มเกล้าลายักษ์เจ้าห่อใจ๋ ว่าข้ามาไก๋ต่างนาเมินเนิ่นจ๊าหลายวัน ขอผายผันปิ๊กปอกไหว้หน้าออกมาเมือเมือง ขอเต้าบุญเรืองวางปล่อยหื้อข้าหม่อนน้อยไปดี เจ้าปุรียักขราชฟังโอกาสใค่จะมีปิญาเกิดก้องในแห่งห้องหัวใจ๋ จึงจักไขตันต่อว่ากั๋นเจ้าหน่อคำใจ๋ จักผันผายไหว้หน้าจากแดนป่าไพรสน ปิ๊กไปมงเมืองคนตี้เก่า จุ่งปอกเต้าต๋ามใจ๋ หื้อเร็วไวไปรอดเถิงตี้จอดปุรี เคราะห์หานี้อุบาทว์อย่ามาปาดกายา จุมโรคน้อยใหญ่อย่ามาใก้ต่อจน อย่ากังวลโศกเศร้าตุ๊กข์ค่ำเจ้าสวัสดี อายุมีเตี้ยงมั่นอย่าด่วนสั้นมรณา มีเตจาเอกอ้างได้เป๋นเจ้าจ๊างงำเมือง ฤทธิเรืองยศยาวร้อยเอ็ดเต้าขาบ สมปานเสิกใจ๋หันอาจกล้า ย่อมไหว้หน้ามาหา ฝูงสมปรารถนากู้เจื้อ สมใฝ่เอื้อจุอันอัน ก๋านไขปันเมี้ยนขาด เต้าธิราชยักขา ก็มีอาชญาแต่งใจ๊ ยังเสนาใหญ่ใจ๋หาญ ผู้จ๋ำนาญวิเศษ จบแจ้งเปตทิพมนต์ ฤทธิตนหลายแหล่ 30 หากเป๋นหมาย หื้อผันผายไต่เต้าฮักษาเจ้าบุญมี จากดงรีเดือนทองเถิงเขตห้องเมืองคน หื้อหน่อตัดสะปนยอดซอย ได้กลาดกล้อยอนตราย เจ้าบุญผายน้อยเนตร เอาของวิเศษกับตั๋ว คือดอกบัวปันกาบ กับตังดาบสะหลีกั๋นไจย ธนูเตียมใจ๋เลิศแล้ว น้ำต้นแก้วกันตี และขอและข้าอูบดีกุณใหญ่ หื้อสมใฝ่ข้านิ่งใน แล้วเร็วไวบ่จ๊า ลาเจ้าฟ้ายักขา ตังเสนามวลหมู่ อันแวดอยู่นำนา ไขยังกำล่ำถอยมีบ่น้อย นานาแล้วไกลกล้ารีบห้าวลงสู่ดาวละหลวง ยับบ้านปวงหลายแหล่ วังแวดแห่ตวยไป เจ้าจอมใจ๋บุญใหญ่ ขึ้นขี่จ๊างเจ็ดหัว มีต๋นตั๋วเผือกแก้วงามเลิศแล้วเจียงคาน ปาปาริวารมวลมาก ออกไปจากเวียงใจ๋ ลัดดงไพรป่าเศร้า ต๋ามตางเก่ายามมา เปื้อไกลกล้าปิ๊กปอกไหว้หน้าออกมาเมืองก็มีหั้นแลนา โส กุ วรกุมารโร ยักขปริวารโร อันว่าวรกุมารหนอลา มียักษ์อาจกล้าเป๋นปริวาร ลัดดงด่านป่าไม้ไปจะใจ๋เร็วไว บ่นานเต้าใดก็รอดตี้อยู่ยอดปรสิงห์ หนอมุนีบุญกว้างก็ลงจากจ๊างไปสานหื้อปริวารมวลหมู่ ยังจอดอยู่รอรา หื้อเขาเศร้าซายังหย่อนอยู่นอกบ่อนอาสรม ส่วนต๋นอุดมหนุ่มเนา รีบไต่เต้าผันผายเต้าต๋นเดียวดายเข้าสู่ยังตี้อยู่ละสี อัญจุลีน้อมไว้ครบถ้วนไขว่ต๋ามธรรม แล้วไขกำกล่าวอู้หื้อละสีฮู้จุประก๋าน เจ้าทรงญาณฮู้แล้วใจ๋ผ่องแผ้วโสมนัสสา จึงใค่จะตอดถอยหื้อเจ้ายอดน้อยหลาย หื้อเจ้าหน่อน้อยหลายประก๋านก็มีหั้นแลนา ตะตา ในกาละนั้นไส้หนอพระตี้ไว้ทรงญาณก็นมัสก๋านก้มเกล้าถามเซิ่งเจ้าราศี ว่าข้าแด่เจ้าเจียงจี ต๋นวิเศษฮู้แจ้งเหตุหันไส้ แต่เมื่อในวันก่อนข้าดันบ่อนดงตัน ได้เล็งหันยังจ๊างตั๋วเอกอังเจียงจีน งาขำดินไว้มันบ่อาจดันผันผาย เป๋นตุ๊กข์หลายบ่เหือดฮ้อนไม่เดือดเววา ถัดนั้นมาแถมเล่าหันจ๊างเฒ่าดงไพร มีไม้โปสะไลหนีบข้างบ่มีวางเจยบาน ตุ๊กข์หมองผ่านกั๋นอยากบ่ได้พรากไกลกรา ถัดนั้นมาบ่จะได้มาหันหนอลา ได้หันหนอลานารี ลักษณะดีผาเสริฐงามล้ำเลิศเหลือคน ดังนางบนฟากฟ้าลงแหล่งลาลงมา มีก๋ายาเปรยเป่าอยู่ป่าเซาดงขวาง 32 นางเป๋นหมู่พร้อมนาอยู่จอมกั๋น ถัดนั้นได้หันยัง เพศปุริสะเพศคนจาย เปยตั๋วได้จะไขว้ผ่อมผางลายนำนา อยู่ฮักษาจอมปลวก ตุ๊กข์ฮ้อนลวกเคืองขี บ่อาจหนีไปลี้อยู่แดนใด เหลือบลิ้นไห้ต่อมไต ตุ๊กข์เอาไม้คืนวัน จุมเขาหันจุผู้ได้กล่าวอู้ไขจา ฝากกำมาจิ้มขาว่ากั๋นลัดป่าดงรี ปะป้อละสีกุญใหญ่ ขอน้อมไหว้ไขกำ ถามยังกำวิบากอันเขาหากกระตำมา ข้าแด่ต๋าปะสาต๋นวิเศษ ฮู้แจ้งเหตุหันไกล ขอจุ่งไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามราย เขาตังหลายนั้นไส้สร้างบาปไว้สันใด ข้าจักไปกล่าวอู้ หื้อเขาฮู้ต๋ามมีแลนา ตัง สุตวา ตาปะโส อันว่าเจ้าราศีบุญกว้าง บำเป็งสร้างสมปาน ได้ยินสารร่ำถ้อยแห่งเจ้าน้อยบุญนา ก็พิจารณาดันสอด ฮู้แจ้งฮอดบ่าเดี่ยว แล้วจะเหลียวตามต่อว่า ดูราเจ้าหน่อใจ๋รำ มาจะถามใคร่ฮู้ เฮาจักอู้ไขปัน อันว่าตั๋วมัน อันว่าตั๋วมันมีเพศอยู่ในเขตดงนา มีก๋ายาเปื่อยเป่าตุ๊กข์โศกเศร้าเหลือหลาย จักผันผายยินยาก บ่อาจพรากไกลกา เหลือบยุงมาตอมไต บ่อาจไล่ขับหนี เป๋นตุ๊กข์หีเอาไม้ เฝ้าจอมปวกใหญ่ตึงวัน ตังย้อนตั๋วมันนั้นใส่ สร้างบาปไว้หลังมา จาติมาเมื่อก่อนนั้น มันเกิดบ่อนเมืองคน บ่ทาโลนฮ้อนไหม้ มีพร้อมไขว้จุประก๋าน สุขสำราญค่ำเจ๊า ได้เป๋นเจ้าเศรษฐี เข้าของมีหลายแหล่ บ่ฮู้แผ่เตตาน หันคนผ่านมาไก๋ เตียนย่อมไล่หนีไก๋ หรือลี้ไปหลบลี้ซ่อนอยู่ในบ่อนเกหา หันพระเณรมากุมบาตร บ่กึ๊ดขวาดใจ๋เติง บ่ร่ำเปิงเยาะยืน โดยใจ๋จื้นยินดี ตัณหามีลำตี้ โลภตระหนี่เหลือหลาย คนญิงจายหนุ่มเฒ่า มาบอกเล่าไขกำ ว่าจักกระตำก๋านสร้างศาลาน้ำบ่อ แป๋งขัวต่อตางเตียว มันบ่เหลวผ่อยื้อ บ่ยื่นหื้ออันใด บ่มีใจ๋จื้นสู้ บ่กึ๊ดฮู้ตางบุญ โลภะหนุนเนียมหนืด สร้างตางมืดหน้านำ มีเงินคำบ่ไร้ บ่ใจ๋ใจ๊และกิ๋นตาน เต้าเมาวานวินสร้างก่อ แลต๋าผ่อได้ได้ บ่ผันผายละพราก ออกไปจากเฮือนต๋น อดเววนอยู่เฝ้า กั๋วลูกเต้าเมียแป๋ง จักเอาคำแดงปะบาทไต ไปจ่ายไปใจ๊และขาย ยามคนตังหลาย น้อยใหญ่บ่อยู่ใก้เฮือนต๋น มันเร่ร่นเมียดไว้ ยังเงินบาทไตคำค่า ตังของนานาหลายสิ่ง มีก้ายิ่งหลายอัน ใส่ถุงมันบ่จ๊า เข้าไปสู่ป่าแดนไก๋ เอาคำใส่ก้าใหญ่ฝัง ว่าเมียดไว้เริงเริง เมินนานเหิง แต่โสดมีหลายโกฏกั๋นนา ยามจะลาเฒ่าแก่ เปียธิแผ่มาตัน มันดับขันธ์กล้าพราก ต๋ายละจากเมืองคน อกุศลวิบากหากจักลากนำมา ได้เครื่องกาเป๋นเปรตอยู่ในเขตดงไพร จักไปไหนบ่ได้ ตุ๊กข์เอาไม้เววา อยู่ฮักษาจอมปลวก ตุ๊กข์ฮ้อนลวกคืนวัน เฮาใค่ปันกล่าวจี๊ หื้อแจ้งถี่ต๋ามราย เจ้าบุญผายอ่อนน้อย จุ่งจ๋ำถ้อยกำเฮา แล้วนำเอาไปสู่ หื้อมันฮู้ต๋ามมี มันฟังว่าตี้กล่าวถ้อยจักยื้อ มันฟังว่าตี้เจ้ากล่าวจักยื่นยาว โสมนัสสาพิจารณา ฮู้รอดจักป๊นขอดตางผ่าน ได้สำราญหลายหลาก ป๊นวิบากบัดเดี่ยว จีดมเขียวบุญกว้าง ได้กล่าวอ้างไขกำ บอกยังกำแห่งเพศแก่เจ้าน้อยเนตรบุญมี หื้อฮู้ดีแจ้งถี่ บ่มีตี้สงสัย ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุวรกุมาร จ๊างเจ็ดหัว บัวปันกาบ ผูกถ้วนห้า ปางเมื่อนอลาบุญมี ถามฤๅษีวิเศษเถิงวิบากเพศคนจาย เปยตั๋วก๋ายเอาไม้เฝ้าจุมปวกใหญ่ตึงวัน จีดงตันกล่าวอู้ หื้อเจ้าฮู้ต๋ามมีเพศนารีแถมเล่า วิบากเก่าสังจา จักได้ปูอาได้จุก อาได้จักปาจ่องกองไปเกิดห้องดงไพร กั๋นสาธุชนป้อออกแม่ออกคนใดใคร่ฮู้ ขอจุ่งอดอยู่ถ้าดาฟังต่อไปไปหน้า ผูกนี้ขอป๋งวางลาเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ จ๊างเจ็ดหัว บัวปันกาบ ลำดับมาเถิงยังผูกถ้วนตี้ห้า ก็จบปริปุณณังลงไป ก็ฟังแล้วเน้นนำไปคิดพิจารณาแกะกลไกเอาเน่อ ในต๋อนนี้โพธิสัตว์เจ้าก็ได้สู่จุดหมายปลายตาง ประสบความสำเร็จไปเปราะนึ่ง นั่นก็คือได้ไปปบไปปะพญายักษ์ ซึ่งฮักษาจ๊างเจ็ดหัวบัวปันกาบไว้ และในต๋อนนี้เปิ้นก็ได้มอบหื้อป๋ายปอหื้อของวิเศษตวยแถม แล้วก็สั่งหื้อเสนาอำมาตย์พยัคฆ์ได้ติดต๋ามอารักขา นำปาโพธิสัตว์เจ้าปิ๊กบ้านปิ๊กจอง ในระหว่างตางก็มาตางเส้นเก่า ย้อนมาก็มาปบมาปะ มาเถิงยังอาสรมป้อฤๅษี ก็แวะไปกราบบารมีธรรมของป้อฤๅษี ไปขอบคุณป้อฤๅษี แล้วบ่ป๋ายบ่ปอก็ลวดบ่ลืมลวดถามปัญหา ถามข้อวิบากต่างๆ ตี้ปะระหว่างตาง ในต๋อนนี้ก่ำลังถามปริศนา ถามปัญหาของยักษ์ ของป้อจาย เพศป้อจายตี้ป่วยตั๋วล่อนจ้อนเฝ้าจุมปวก เปิ้นก็บอกมา เดี๋ยววันพูกค่อยมาสรุปต่อแหมกำ อันมันจะลืมไป ก็ฝากไว้นำไปคิดพิจารณาเน่อ ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน จะไปหื้อกิเลสตัณหา โลภ โมโทสัน โลภะ โทสะ โมหะ ครอบงำจิตใจ๋ล้ำไป มีเงินมีคำบ่กิ๋นบ่ใจ๊ อย่างเปิ้นว่าเงินคำก๋องเต้าดอยก็บ่มีความหมาย ก็บ่ใจ้เถิงว่าหื้อไปกิ๋นไปใจ๊จ๋นหมดนะ ใจ๊จ่ายกิ๋นไป ตานไป หาใหม่มาสมทบไป ชีวิตความเป๋นอยู่เฮาจะมีความสุข ก็ฝากไว้กับทุกท่านเน่อ ก็ก่อนตี้จะได้แจ้งข่าวสารบุญกิ๋นบุญตาน ก็ขอไปตั๊กไปตายกับปี้น้องครูบาอาจ๋ารย์ตี้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ก่อน แล้วก็เดี๋ยวก็จะไปอู้ไปจ๋าตั๊กกับปี้น้องตี้ฟังจากตางสถานีเน่อ ก็ขอเจริญปอนต้อนฮับปี้หนานจรัญ ปิยะจันทร์เน่อ บ้านดอยซิว ฝนถ้าจะตกเนาะ ตางดอยซิว เจริญปอน โยมสุปราณี รูมา บ้านม่วงเขียว ม่วงเขียว ร้องวัวแดง ดอยสะเก็ด เจริญปอน โยมสลินทิพย์ บุญเลิศ ก่ำลังเข้ามาชมกั๋นเนาะ เจริญปอน คุณโยมจันทร์ชาย แปงหลวง เจริญปอน โยมปี้อัญชลี คำกิตติ จะขอน้อมถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ถ้าจะป๊นคอร์ดแล้วเนาะหลวงป้อเนาะ แม่จันดีรายงานมา ต๋อนนี้ถ้าจะสบายเข้าสู่ภาวะปกติแล้วเนาะ สุขภาพสมบูรณ์แข็งแรงโวยๆ เนาะ เจริญปอนต้อนฮับโยมยุทธนา จ้างซอ หางดงเนาะ ขอเจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ทุกเจ๊า ป้อเลี้ยงเปิ้นจะอำนวยอวยปอนหื้อตุ๊ลุงตวย หื้อเอฟซีทุกท่านตวย หื้ออยู่ดีมีสุข ก็ขอปอนอันประเสริฐนั้นปิ๊กไปสนองตอบแตนป้อเลี้ยงแม่เลี้ยงเหมือนกั๋นเนาะ อยู่ดีมีสุข แล้วก็เจริญปอนยายเพลิน เปื้อนเกษตร นี่ก็เข้ามาติดต๋ามฮับชมตลอด วันนี้หลวงป้อต้านเจ้าตอ เจ้าตอสันผีเสื้อ เข้ามาฮับชมตวย กราบขอบพระคุณเน้อ ในเมตตาบารมีธรรม เจริญปอนยายเพลิน เปื้อนเกษตร แล้วก็มีโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า เจริญปอน เจริญปอนคุณโยม โยมพิมพ์ บุญใหญ่ ปุ้นฟังจากแม่สายเจียงฮาย โยมแม่ไปได้พ่อง ตางแม่สายฝนตกก่อเจ้า ถ้าจะตกอยู่กั๋นเนาะ น้ำท่วมตางแม่สายถ้าจะปกติละ เจริญปอนโยมวาลี อินทกูล เจริญปอนคุณโยมชนจันทร์ ซอนคำ ติดต๋ามฮับชม เจริญปอนโยมแม่นวลสิริ หินเขียว เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพลเนาะ สิงห์เหนือเสือใต้ เสือใต้ ตางใต้ฝนตกก่อแม่ ถ้าจะตกเหมือนกั๋น ขั่วก้ามาเจ้านี่นะ ติดต๋ามด้วยสิงห์เหนือ โยมแม่จันดี วิสุทธินันท์ เหมือนยังเปิ้นฮู้เนาะ มากู้กั๋นนี่พอดี กราบไหว้สาเจ้า เจริญปอนเน้อโยมแม่เน้อ ตางเจดีย์ฝนตกก่อ เจริญปอน โยมสุพัฒน์ ปิงพยอม เจริญปอนคุณโยมปี้หนานอีสม เจ็ดสี เข้ามาชมอยู่ เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่วิเวกวนาราม ไหว้สาเน้อ ขอบคุณเน้อ เปิ้นโอนสตางค์มาละ 400 มาฮอมตาน ก็เดี๋ยวจะประกาศรายจื้อมาลุน ก็เดี๋ยวต่อจากนี้ก่อน เจริญปอนคุณโยมสุนี กองบุญ เจริญปอนคุณโยมป้ออาจ๋ารย์ประสิทธิ์ เก่งกาจ เจริญปอนป้ออาจ๋ารย์เน้อ เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนตวย แล้วก็มีโยมลักษณา เกตดี สาธุ เจริญปอนทุกท่านเน้อ ขอบคุณตี้ได้มาติดต๋ามฮับชมฮับฟังตวย ก็เดี๋ยวก็ตั๊กตายปี้น้องตางบ้านแหมกำ ก่อนตี้จะไปตั๊กตายปี้น้องตางบ้านเน้อ ขออนุโมทนาประชาสัมพันธ์ข่าวสาร ภาระบุญกิ๋นบุญตานของตางสถานี แล้วก็ตางวัดหื้อกับอี่ป้ออี่แม่ญาติธรรมญาติโยมได้ฮับทราบโดยทั่วกั๋น ก็ในวันตี้ 29 เน้อ วันตี้ 29 ก็จะไปลืมไปร่วมงานทำบุญตอดกฐินสามัคคี 29 เดือนหน้าเนาะ บ่ใจ้เดือนนี้เนาะ 29 ตุลาแม่นน่ะเนาะ วันเสาร์ตี้ 29 ตุลา เจิญร่วมบุญกฐินสามัคคีของวัดฝายหินของสถานีวิทยุเฮาเน้อ ปี้น้องญาติโยมผู้ฟังตี้ฟัง เจิญจวนไปฮ่วมกั๋น เปื้อเป๋นก้าน้ำก้าไฟก้าบำรุงวัด โดยเฉพาะแล้วก็มีมหาวิทยาลัยเจียงใหม่เปิ้นเป๋นเก๊าเป๋นกั๋นเป๋นประธานอยู่หั้นละ อุปถัมภ์ทุกปี๋ หมู่เฮาก็สมทบเข้าไป ตี้ได้ฟังเจี้ยวเจี้ยวเจี้ยวนี่นะ ก็ร่วมกั๋นบำรุงสมทบองค์กฐินของวัดฝายหินเน้อ วันตี้ 29 ส่วนตี้วัดวังสิงห์คำ ปี๋นี้ก็ได้รับประทานผ้าไตรจากเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ กรรมการมหาเถรสมาคม ได้ประทานผ้าหื้อกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ โยมบุญชัย มาบุญศักดิ์สิทธิ์ และสาธุชนญาติโยมผู้ใจ๋บุญตังหลาย น้อมนำมาตอดถวายตี้วัดวังสิงห์คำเน่อ วันอาทิตย์ตี้ 6 พฤศจิกายน เวลาบ่ายโมงหรือบ่าย 2 โมงนี่ ก็เอิ้นเจิญจวนญาติโยมศรัทธานาบุญเฮาเน่อ ได้ร่วมโมทนาบุญตวยกั๋นแถมรอบนึ่ง ก็ขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธาตี้ได้ร่วมบุญ อย่างตี้ตุ๊ลุงได้บอกไปเน่อ วันตี้ 25 กิ๋นข้าวน้ำจ้ำข้าวงาย ก็เป๋นวันสุดท้ายของเปตวิสัย เปิ้นจะต้องปิ๊กภพภูมิของเปิ้น คราวก่อนเฮาได้ตานหื้อปิตามารดาป้อแม่ครูบาอุปัชฌาย์อาจ๋ารย์ผู้มีพระคุณ แต่ยังมีแหมประเภทนึ่งก็คือเปตวิสัยอันไร้ญาติขาดมิตร ระเวเหโหนฮ้อน บ่ได้อาบอยากบ่ได้กิ๋น ปี้น้องก็บ่กึ๊ดกิ๋นกึ๊ดตาน ลูกผัวเมียก็บ่กึ๊ดฮอดเถิง เฮาจะได้ร่วมกั๋นส่งจิตส่งใจ๋แผ่ผายใยบุญหื้อเปิ้น ทำบุญสุนตาน เปิ้นฮ้องประเพณี เปิ้นฮ้องว่าบุญส่งเปรต ตุ๊ลุงได้ประชาสัมพันธ์ไปก็มีญาติโยมร่วมทำบุญมา ขอบคุณแม่หม่อนจันทร์คำ แสงบุญ ร่วมโมทนาบุญมา 200 บาท โยมวิมล โยมปี้หมอมัทนา โยมนัทประคันอำพันธ์ 500 บาท แม่หม่อนแก้วดีเกษม พร้อมลูกหลานตันเต้า 500 บาท ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ 2,100 บาท โยมแม่ปราณี พยัคฆ์ไคหพล พร้อมครอบครัว 500 บาท โยมแม่สุพัฒน์ เอี่ยมเจริญ 300 บาท โยมแม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ 300 บาท แม่ศรีสังวาลย์ พุทธจันทร์ หรือยายเพลิน เปื้อนเกษตร 100 บาท โยมแม่ขวัญเมือง แห่ล้อม 200 บาท โยมชนจันทร์ ซอนคำ 150 บาท แม่สายพิณ อินทยนต์ นางสาวอมรรัตน์ รัตนัง 100 บาท โยมแม่จันทร์เพ็ญ คำโปธา 300 บาท ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว 1,000 บาท โยมกิตติภพ สันสุชิน โยมลีนา สิงห์ชวลา 500 บาท โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว 500 บาท โยมแม่อุด คิดชัย 200 บาท แล้วก็มีโยมสุรัตน์ เสาคำ หรือโยมตู่ 200 บาท โยมทองทิพย์ วรรณา 200 บาท โยมปี้คณาพร ป๊อกคำ 100 บาท โยมกิตติพัฒน์ โยมเข็มจิรา เด็กชายกฎ บวรภักดิ์ บุญรอด 200 บาท โยมแม่จันทร์เพ็ญ โยมแม่เอ้ย ชัยชมพู 200 บาท โยมผู้ไม่ประสงค์ออกนาม บันต่อ 200 บาท อุทิศกุศลหื้อแม่เกี้ย แม่กิมเกี้ย และญาติปี้น้อง มีนายตาล นางคำผง นายละมูล นายประยูร เตบุตรเทวดา แล้วก็มีคุณโยมสสิมา เกตสิริ ร่วมทำบุญตวย ก็ขอบคุณอนุโมทนาบุญเน่อ ของใผตกหล่นแจ้งเข้ามาตวย นอกจากนั้นก็มีโยมป้อจำนง แม่ศรีธร โจมฟองประภัย ร่วมทำบุญ 100 บาท โยมแม่แสงจันทร์ ชัยทิพย์ ร่วมทำบุญกัณฑ์เตศน์ตลอดปี๋ 1,000 บาท ร่วมทำบุญบำรุงสถานีวิทยุ 96 200 104 200 แล้วก็ตานเปตวิสัยวันตี้ 25 แหม 200 คุณโยมเสน่ห์ นางบุญเทียน ฟ้ามุ่ย 100 คุณโยมพันนี คำชลา หรือคำทลา ถ้าอ่านผิดสุมาเน่อ ร่วมทำบุญ 100 บาท คุณโยมวรชัย พรหมสอน ร่วมทำบุญอุทิศหื้อป้อหล้าแม่สุข ตายายเจ้ากรรมนายเวร เตบุตรเทวดา 500 บาท นี่ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย เหลือเวลาแถมน้อยเดียว ก็จะได้ตั๊กตายปออยู่แถม 5 นาที ใผจะอู้จะเอ่ยจะจ๋า จะร่วมโมทนาบุญกับตุ๊ลุงก็เข้ามาได้เน่อ ก็ขอบคุณกับทุกท่านตวย ตะวาได้ไปซื้อกล้องมาเปลี่ยนใหม่ ยังแขวนมาละ ตะวานี้ขอรายงานเรื่องก๋านก่อสร้างห้องน้ำห้องปลดทุกข์เน่อ ต๋อนนี้ก็ไปเรื่อยๆ เรื่อยๆ อ๋อ เด็กหญิงขวัญเมือง แห่ล้อม สุมาเต๊อะแม่ขวัญเมือง แห่ล้อม มันมีแหมบัญชีก่ะ เดี๋ยวก่อนเน่อ แม่ขวัญเมือง แห่ล้อม ร่วมทำบุญมา 200 บาท เออ ประกาศแล้วเหรอตะกี้อะ ต่อจากของแม่ศรีสังวาลย์ แม่ขวัญเมือง แห่ล้อม ร่วมทำบุญมา 200 สาธุ ตะวาไปซื้อถังกรอง ถังกรองน้ำขนาดใหญ่บรรจุ 300 ลิตร ไปซื้อ เครื่องกรองน้ำ ไปซื้อปั๊มน้ำ ตี้จะมาติดตั้ง เพราะน้ำประปาแดงปะลึ่ง มันช่วงนี้มันเป๋นน้ำ เปิ้นฮ้องว่าน้ำฮากเนาะ ก็ถ้าอันสุขภัณฑ์จะเสีย ก็จ๋ำเป๋นต้องใจ๊ ต๋อนนี้หมดไปละ 30,000 กว่า ค้าง วันนี้เปิ้นจะมาติดตั้งค้างหล่อถ่านเนี่ย เป๋นงบประมาณน่ะ ก้าห้องน้ำห้องสุขาหมดไปแล้ว 1,200,000 บาท ต๋อนนี้บานปลายออกไปหมด ก็ อันนี้นำมาเล่ามาแจ้งหื้อเน่อ ญาติโยมศรัทธานาบุญ เผื่อผู้มีบุญตังหลาย ใค่ตานเป๋นเจ้าภาพถังน้ำบรรจุน้ำขนาด 3,000 ลิตร พร้อมอุปกรณ์เครื่องกรองน้ำ ตลอดจ๋นปั๊มน้ำ เพราะเฮาต้องดูดขึ้นมากรองแล้วก็ป่อย ก็จะต้องเป๋นภาระ เผื่อจะมีญาติโยมศรัทธานาบุญตังหลายจะร่วมบุญตวยต๋ามเจตนาเน่อ ไปว่าตุ๊ลุงมีก้าบุญนี่นะ ก็บอกไป เผื่อจะมีผู้มีบุญ ถ้าบ่ฮ่วมบ่ตานก็โมทนาสาธุ ไม่มีปัญหา เอา ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 เหลือเวลาอีกประมาณ 3 นาที ใผจะอู้ตวยก็เข้ามา สัญญาณดังก่อ ไปตางใดพ่องบ่ฮู้นี่ โยมแม่ดาหวัน คำวัง ตลอดจ๋นต้านเจ้า จ๋ารย์พระปลัดปิยะ เศรษฐีป่างิ้ว เปิ้นมีกาดนัด เฮามีกาดนัด เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ฝนตกไปนึ่ง นั่นน่ะ ฝนตกก็บ่ได้พักนั่งโกงก ต้านพระครูยังมาขยันไปนึ่ง ครับ ก่อนนะพ่อ ปั๊มน้ำแท็งก์น้ำเต้าใดก็ ได้ก็ แต่ว่าหมดไป 30,000 ป๋าย อ๋อ ปั๊มใหญ่ ปั๊มเครื่องกรอง ปั๊ม อ๋อ เครื่องกรองน้ำ ปั๊มถังเก็บ 3,000 ลิตร แล้วก็ปั๊ม อ๋อ เงียบไปแล้วเตื้อ ก๋ำลังจะเท 10,000 เน่อ สา ปั๊ม เรื่องปั๊ม สาธุ สาธุ ฮ่วมกั๋นไป จ้วยกั๋นไป จ้วยกั๋นไปครับ อนุโมทนากับป้อเลี้ยงเน่อ สาธุครับ สาธุ อนุโมทนา เดี๋ยวเราเจอไปปะกั๋นนะครับ สาธุ อนุโมทนา ก๋ำลังใจ๋ ดูแลสุขภาพด้วยนะครับ ฝนตก ครับผม สาธุ สาธุ ก็ขอบคุณกับมหารัตนอุบาสกอุบาสิกา ต๋อนนี้ก็โยมป้อเลี้ยง โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมทำบุญ 10,000 บาท ค้างแหม 20,000 ใผจะจ้วยเข้ามาก็จ้วยเน่อ ปั๊มน้ำ เครื่องกรองน้ำ แล้วก็ถังเก็บน้ำ พร้อมอุปกรณ์ต่างๆ ก็จะหมดประมาณ 30,000 30,000 ป๋าย เข้าใจ๋ว่าคงบ่เกิน 35,000 นะ เฮาบ่ใจ๊ก็บ่ได้ จ๋ำเป๋นต้องใจ๊ จ๋ำเป๋นต้องแป๋ง อันนี้เป๋นของจ๋ำเป๋น น้ำไฟนี่ ทีแรกก็นึกว่าจะแล้วละ งบประมาณบานออกมาแหม ก็อันนี้ช่างจะหล่อถ่านหล่อหยัง แม่เลี้ยงนางจะฮอมต่อแหม 10,000 ก่ะ นมัสการฟังอยู่เน่อต้าน ได้โทรเป๋นก๋ำลังใจ๋ พักผ่อนหื้อพ่องเน่อ ฝนตกขนาด ก็จ้าด ใค่พักอะ มันพักบ่ได้ ปกปักฮักษา ต้าน ขอบคุณนักๆ เดี๋ยวจะนอนหลับ ขอให้ดีโตย สาธุ ตี้เทศน์ฟังเน่อ สาธุ อนุโม ต้าน ขอฮักษาสุขภาพอยู่ตวยกั๋นไปเมินๆ เน่อ กับสวนนิรันดรเน่อ สาธุ อนุโมทนา เจ้า เอาละ ขอบคุณอนุโมทนาเน่อ เวลาหมด หมดเวลา โอ้ วันนี้ขอบคุณขอบใจ๋ตังเอฟซี ตังเฟซบุ๊กก็หลาย ตังสถานีวิทยุก็หื้อก๋ำลังใจ๋ ขอบคุณแหมกำเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ร่วมโมทนาบุญในก๋าน เปิ้นฮ้องว่าหยัง แก้ไขปัญหาน้ำ เปื้อหื้อได้ใจ๊ เปื้อหื้อน้ำตี้จะใจ๊กับวัดกับวาได้สะอาดสะอ้านตวย โดยร่วมเป๋นเจ้าภาพมาถวายปัจจัยสมทบ 10,000 บาท สาธุ ขอบุญกุศลฮักษาเน่อ ตลอดจ๋นญาติโยมศรัทธานาบุญเฮาทุกท่านทุกคนตวย อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง